자, 보세요. 첫 번째, 매일 한다. 거의 매일 한다. 일주일에 4, 5일 이상. 그리고 두 번째, 혼자 한다. 세 번째가 중요하죠. 그걸 안 하면 자꾸 생각난다. 그걸 안 하면 자꾸 생각난다. 자, 여러분, 이 세 가지에 다 해당되면 중독이에요. 그냥 그 중독이라고 인정해야 됩니다. 그런 거 있는가 하면 여러분들, 선생님 쪽팔린데요? 올리고 싶은 사람만 한번 올려보세요. 이 세 가지에 다 해당되는 게 뭔가? 이 세 가지에 다 해당되는 게 분명히 다들 있으실 겁니다.